안녕하세요. 방금 알리사 퀵 쿨링 무선 포터블 팬을 받아봤어요. 함께 이 멋진 제품을 개봉해 볼까요? 이 깔끔하고 컴팩트한 팬을 봐요. 하이킹과 소풍에 완벽해요. 가방에 쉽게 넣을 수 있어요. 부피가 전혀 없어요. 그리고 덥기 시작하자마자 저를 식혀주네요. 현지 몇 초 만에 뜨거운 태양 아래에서도 즉시 쿨 바이브스가 느껴져요. 더 이상 엉킨 코드로 넘어질 일이 없어요. 10m 떨어져 있어도 무선으로 시원한 바람이 쏴줘요. 제 야외 모임이 한층 업그레이드 되었어요. 믿어보세요. 여름 생존 키트 필수 아이템이 바로 여기에 있어요. 선반에서 날아가기 전에 지금 바로 가져가세요. 친구들 시원하게 지내세요.